มาเด้อพ่อแม่พี่น้อง มากินข้าวนำกัน มื้อนี้ก็เช่นเก่าเช่นเคยเนาะ ข้าวคั่วอีกแล้ว มื้อนี้ก็ได้ไปซูเปอร์มาร์เก็ตมา ได้เห็ดนางลมนางฟ้ามาพ่อแม่พี่น้อง ก็จิมาผัดใส่กระเทียม เพราะว่าหยัง จิกินกับทอดปลาเนาะ เป็นแบบว่าอาหารเสริม หรือว่าอาหารที่แบบว่าเสริมข้างเคียงไปกับทอดเนื้อปลา มื้อนี้ก็กินข้าวมาแต่บ่อนเฮ็ดงานแล้วล่ะเนาะ แต่ว่ามันก็บ่อิ่มบ่อยู่ท้อง เพราะว่าหยัง เพราะว่าหมู่คู่อยู่บ่อนเฮ็ดงานพี่น้องเอ้ย เขาเจ้ากินขนมปัง หรือว่ากินข้าวจี่หั้นนะ ว่าซั่นซะ แต่ว่าข้อยหั้นมันบ่อยู่ท้อง เพราะว่าหยัง ข้อยนี่ลึ่งในการกินข้าวเนาะ คาบใดกินอาหารหรือว่ากินข้าวหั้นนะ มันต้องมีข้าว แต่ว่าเขาเจ้าหั้นกินขนมปังได๋ มันก็ความแตกต่าง มันก็แตกต่างกันว่าซั่นซะเนาะ แล้วมาฮอดเฮือนนี่ก็ มันถามว่ามันหิวหลายบ่ มันก็บ่ได้หิวเนาะ แต่คือว่าแบบว่ามันบ่อยู่ท้องหั้นนะ มันก็คือแบบว่าท้องยังแบบว่ายังบ่อิ่มว่าซั่นซะ มาฮอดเฮือนก็เปลี่ยนเสื้อผ้าได้ก็เข้าครัวพี่น้องเอ้ย มื้อนี้ก็ผัวก็บ่ได้ไปเฮ็ดการเฮ็ดงานเด้เนาะ เพราะว่าหมู่บ้านที่ลาวไปเฮ็ดงานหั้นนะ ผัวข้อยบ่ได้เฮ็ดงานในหมู่บ้านนี้เด้อพ่อแม่พี่น้อง เพิ่นเฮ็ดงานอีกหมู่บ้านหนึ่ง มันเป็นแบบว่ามันมีงานว่าซั่นซะเนาะ ถ้าหากว่าหมู่บ้านใดหมู่บ้านหนึ่งหั้นนะ มีงาน เขาเจ้าจะหยุดให้เนาะ หยุดหมด แบบว่าพวกเฮ็ดงงเฮ็ดงาน เขาเจ้าก็จะหยุดว่าซั่นซะ ข้อยก็เลยมาเฮ็ดกับข้าว มื้อนี้ก็ถือว่าเลิกมาอ้าวเที่ยงแด่พี่น้อง เพราะว่ากินข้าวบ่าย 2 ก็ถือว่ามีเวลาอยู่ว่าซั่นซะเนาะ มื้อนี้เข้ากะเช้า เฮ็ดก็บ่หลายชั่วโมงพี่น้อง ก็ถือว่ามีเวลาเฮ็ดกับข้าวกับน้ำ แล้วก็มีเวลาอยู่กับครอบครัวเนาะ มื้อนี้ก็ได้ เพราะว่าตัวผัวก็ต้องไปฮับลูกมากินข้าวอยู่บ้าน ถ้าหากว่ามื้อใดผัวบ่ได้ไปเฮ็ดงงเฮ็ดงานจั่งซี้นะเนาะ ก็ไปฮับลูกมากินข้าวอยู่บ้าน ถ้าหากว่ามื้อใดผัวไปเฮ็ดงาน ข้อยไปเฮ็ดงาน ก็เป็นหน้าที่ของย่ากับปู่ว่าซั่นซะ มื้อนี้ผัวบ่ได้เฮ็ดงาน ผัวก็เลยฮับหน้าที่แทนให้ย่าให้ปู่พักผ่อนแด่ว่าซั่นซะเนาะ อันนี้ก็ผัดแล้วเด้อนี่เด้อ ผัดเห็ดใส่กระเทียมพ่อแม่พี่น้อง ข้อยก็จะบ่ใส่หยังหลายเด้ ข้อยก็จะใส่แค่เกลือกับพริกไทย เห็ดที่ข้อยผัดเนาะ หลังจากนั้นข้อยก็จิมาทอดปลาพ่อแม่พี่น้อง ทอดปลานี่คนส่วนหลายทางนี้พี่น้อง เขาเจ้าจะบ่ได้ทอดแบบว่าให้กรอบหลายเด้ ถ้าหากว่าคนบ้านเฮาเนาะ ถ้าบ่ทอดกรอบๆ ก็แบบว่ากินบ่แซ่บว่าซั่นซะเนาะ แต่ว่าคนทางนี้ส่วนหลายพี่น้อง เขาเจ้าจะทอดแบบว่าตั้งไฟฮ้อนๆ แล้วเอาปลาลงไปทอด แล้วก็ปรุงรสชาติด้วยเกลือ บ่มีแบบว่าเป็นพวกซงพวกซอส บ่มีหยังหลายเนาะ ถามว่ามันแซ่บบ่ มันก็แซ่บเนาะ แซ่บแบบว่าธรรมชาติ แล้วก็อีกอย่างก็มีวิตามิน แต่ว่าทอดให้สุกก็มีวิตามินบ่ ก็มีวิตามินอีกแบบ แต่ว่าสูตรทางย่าหรือว่าสูตรทางนี้เนาะ เขาจะบอกว่าทอดปลานี่นะ ตั้งไฟให้แบบว่าฮ้อนๆ แล้วเอาลง ข้างนอกมันจะกรอบ แต่ว่าข้างในหั้นนะพี่น้อง ข้างในหั้นมันจะเป็นเนื้อปลาที่แบบว่า